一、飽。食飽夜來去散步好無？二、插。翁仔插等一蕊花。三、知。下禮拜愛考試，你知無？逐擺就恁仔，搞到毋知好轉。 每擺就恁仔，搞到毋知好歸。 四、歡喜。買隻等路送佢，分佢歡喜一下。 買一個妄想送佢，分佢歡喜一下。 五、感覺。你講佢怪怪，𠊎係感覺毋出。轉寒咧，你無感覺係無？六、記得。恁久無來，你還記得路無？七、驚。佢盡驚蛇哥。八、緊張。毋使恁緊張，緊張到舌嫲打結。九、好。阿公盡好食卜類。好食、好聽、好搞。10、肯。這擺旅行，若爺哀肯分你去無？11、輕鬆。厥頭路當輕鬆。 厥頭路蓋輕鬆。 12、快樂。快樂過日仔，逐日就當快樂。 每日就蓋快樂。 13、無愛。𠊎愛上網咧，無愛過接電話仔。14、愛。正餐愛食飽，莫緊食點心。15、識。無人識，看毋識。16、想。你想清楚，正同𠊎講。17、想愛。𠊎愛去市場，你有想愛買麼个無？